역시나 이게 T잖아. 싱크대에서부터 욕실 두 개, 그쪽 두 쪽으로 가잖아. 그러니까 서로 왔다 갔다만 하는 거야. 이 T에서 어떻게 일로 가냐고. 응? 네. 여기 안 빠지고요. 그리고 여기 놓으면은 여기도 다 영리해서. 그럼 여기서도 안. 욕실 바닥하고 침대랑 연결되어 있나 보네요. 네. 이게 언제부터 그랬어요? 물이 안 빠지는 건 좀 되는데요. 영리한 건 어제. 영리한 거. 그저께. 그러니까 천천히 연결해서 빠지고. 네. 이쪽도 잘 안 빠졌어요. 네. 이쪽이 잘 안 빠졌어요. 이쪽이요? 일단 빼야 되니까 빼고 안에 구멍이 이렇게 여기가 이렇게 막 꼬여있나 봐요. 혹시 예전에 누군가가 와서 시킨 적이 있어요? 여기 나왔어요. 네. 결혼 나온. 나왔어? 네. 빡칠게요? 아, 이 화장실 기름이 있어. 상당히 많이 퍼야 될 것 같습니다. 몇 번을 빨아야 될지. 그만. 두번 했는데. 두 번 했는데 이 정도 빠졌다. 한 10번 퍼야 되나? 몇 번 해야 돼? 또 가면은 여기가 어디 만났는데 바로 언제부터 여기에서 누구랑 만났는데 싱크대인가? 이거. 이게 좌측이잖아. 네. 이렇게 봤는데 좌측이 싱크대 맞지? 네. 이 싱크. 여기 나왔다고 했는데. 응. 이게 싱크대야. 좌측이잖아. 그래. 그러면은 이건데? 영역실은? 아, 실리콘 분. 이거. 네. 세월이. 네. 이쪽 가면 그거잖아. 세탁기. 잠깐만. 좀 이상한 게 있다. 하나가 더 있네. 아, 그건 이게 세탁기잖아. 세탁기. 맞아.
잘 봐봐. 세탁기 앞에가 영역실 유가 이게 위로 떨어지는 게 맞잖아. 유가 위로 떨어지지, 맞지? 이 옆으로 떨어지는 게 이게 그러면은 저기라는 거야? 이거. 어? 근데 이렇게 들어가는. 그렇지, 이게 싱크대지. 이쪽이 돼, 이 방향이. 한 번 더 들어볼까요? 한번 틀어봐봐. 좀 쭉 틀어봐봐. 이게 여기 나가는 게 있다는 거야. 어? 장난 아니다. 응? 이 가기 전에 있을 텐데, 내가. 여기? 뭐야, 이거? 맞는데. 야, 정티 경티 2.7m 딱 들어가. 막혀있어. 아, 이쪽으로 나가는데 정티를 놓긴 했지. 나가는 데가 경티가. 우와. 와, 훌륭하네. 주철관이야, 주철관. 잠깐만. 오. 나가는 거는 가운데 있다는 거야. 그러네요. 너 안에. 네. 여기가 말단이잖아. 네. 아, 여기가 입구서부터 막혀 있습니다. 또 까서 작업을 해야 할 것 같습니다. 아이고야. 이거 정티고, 또 밑에 정티. 층은 봤잖아. 작업이 안 되는 거. 아, 드디어 나왔습니다. 이게 싱크대에서 욕실로 가는 티인데 나가는 배관은 이렇게 정티로 해놔갖고 50mm라 진입이 안 돼 공구가. 여기서 타공해서 작업을 하자고. 네. 아 근데 이거 어떻게 하냐? 보일러는 난방 찍어. 아름답다. 연결해줘야죠. 연결해줘야지. 뭐 누수가 아니고 몰래 틀면 뭐 분수처럼 솟아오를 때. 아까 막 분수처럼 솟았잖아. 시겁했잖아 솔직히. 그랬죠. 어? 시끄럽했어. 뭐 당황하던데 보니까 얼굴이? 네. 무서웠어. 안 멈춘 줄 알고. 와. 역시나 대박이다. 이게 T잖아. 네. 싱크대에서부터 욕실 두 개, 저쪽 두 쪽으로 가잖아. 네. 그러니까 서로 왔다 갔다만 하는 거야. 이 T에서 어떻게 일로 가냐고. 응? 이거 봐라 이거. 꽉 차 있잖아 이렇게. 와, 치즈가 가득 찼네. 치즈가. 이거를 어떻게 넣을까? 놀랬어? 그 중구 행기가 장난이 너무 심한 거 아니오? 미안. 쏘리. 내시경이 지금 여기 있잖아. 내시가 거기 있죠. 어. 화면이 나오겠지. 그렇지. 호수. 이거 여기 호수. 이거 네. 진짜 상거리에 그게 있잖아. 진짜 상거리. 야, 근데 물이 잘 안 나가겠다. 위로 돼 있네. 살짝 위로 돼 있네. 야, 그러니까 구배가 계속 차 있어야지 나가는 구조는. 빨아봐봐. 그냥 막혀 있어.
와 이거 뭐냐? 앞에 꽉 막혔네 그냥 기름으로. 야 이거 큰일 났다. 내시경 안 들어가죠. 아 그냥 막혔어. 구멍도 없어. 와. 뭐 열과성을 다해 뚫어야죠. 갑니다. 왜 뺏기고 하지? 반죽됐네. 샤프트가. 갈아버리네. 와. 오, 여기까지? 깨끗해졌어. 뭐야 어때요? 아무것도 안 보인다 쓸 것 같은데 물이 꽉 차 있는데? 야 이거 평시간 맥힌 거 아니야? 그러니까. 참다. 뚫렸다. 와, 와. 밑에 층 헬스클럽에서 천장 작업하면 쉬운데 그게 아주 구조적으로 할 수가 없는 구조잖아. 소고모도 무너져요, 거기. 속보보다도 무너지고. 밑에 추락한다고, 바다가. 저같이 돼지가 올라갔다. 그래서 오늘 이상한 작업 많이 하네. 턱시원을 막 하고 이거 오랜만에 컴프레서를 걸렸어. 컴플레인 할 때 영상을 찍었어야 했는데, 못 찍었어. 아 이거 함부로 쓰면 안 돼. 커피가 맛있네. 이걸 보세요. 되게 깨끗하죠. 예. 그리고 이제 이렇게 쓱 가다가 밑으로 딱 꺾여져요. 꺾어지면은 꺾어져서 한 5, 60, 70cm 정도 내려가면은 이게 구조가 뭐냐면요. 밑에 층에 헬스장 천장에 사무실 쪽 천장에 피트랩이라고 저기까지 완전 보일 정도로 깨끗해졌죠. 네. 이렇게 여기가 가림막이 있어갖고 이 너머로 이제 넘어가는 거예요. 근데 여기 보시면 이제 여기로 해서 이리로 가는 거예요. 여기 물이 가죠. 여기 떨어지죠. 그렇게 되는 거예요. 바닥하고 내려볼게요. 내려봐. 쫙 빠지고 그래서 소리가 그러니까 일단은 아까 처음 봤을 때 여기서 이 구멍이 없었잖아요. 보셨죠? 꽉 차갖고 여기 입구서부터. 근데 여기까지 밑에까지 아예 뭐 전혀 없죠. 아, 저희도 속 시원하네요. 너무 짧나? 작업하기 쉬우려면 더 길게 자르는 거 아니야? 그럴까? 자, 이 틀면 돼요? 물 틀어라 그래. 이야. 그런 거 같은데? 많이 잘 나오는 거 보죠? 네, 오늘 왔어요. 왔어? 네, 왔어요. 들어왔지? 네, 물 왔어요. 뭐, 가스밸브 점검 아줌마가 이렇게 하는데. 아니 물 새나 안 새나 보는 거지 뭐. 근데 잘 되지? 안 돼, 안 돼. 오케이. 여기나가 된 거야? 네. 끝났네? 네. 아침에 와서 뭐 이제
헤비겠다. 밑에까지 돼, 밑에까지. 씩 끝났어. 오늘의 에이스잖아 쟤는. 에이스 됐어. 천천히 정리하고 가자. 예. 어이.